할머니 새해복 많이 받으세요 할머니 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 새벽도 많이 받으세요 아니지 아니지 많이 받으세요가 아니라 할머니 새벽도 많이 주세요 아니 아니지 세베 새벽 많이 받으세요 할머니 새해 복 많이 받으세요 아 아퍼 할머니가 5만원 주실 거고 삼촌이 또 5만원 주실거고 그러면 총 10만원 10만원이면 어? 할머니다 어? 할머니 아유 그래 그래 할머니 할머니 새해 복 많이 받으세요 오자마자 새해 복 하는거야 오셨어요? 날이 춥죠? 춥더라고? 할머니 새해 복 많이 받으세요 그래 그래 우리 손주도 새해 복 많이 받아라 여기 네 감사합니다 그래 그래 올해도 열심히 공부하고 엄마 말씀 잘 듣고 네 할머니 새해 복 많이 받으세요 아유 세배를 두 번 하는거야? 아유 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 네 어 없어 두 번은 안 주지 아유 안 먹히네 네 실패 아유 아유 죽은 사람한테 두 번 하는 건데 이제 나도 갈 때가 됐나보다 아유 어디다 놓지? 어디다 숨겨놔야 될 거 같은데 아무도 못 찾게 숨기기 대성공 나 세뱃돈 많이 받았다 나 세뱃돈 많이 받았다 얼마 받았냐? 나 이거 말고 만원짜리 다섯 장 더 있어서 10만원 응 나 15만원 받았는데 진짜? 엄청 많이 받았네 고모 가지고 고모부 가지고 할머니 가지고 와 친척 많아서 좋겠다 하나 둘 셋 에이 다소 리온이 많이 받아서 기분 좋네 어 리온이 그걸로 뭐 할 거야? 나 아직 생각 안 했는데 돈 계획 없이 쓰면은 막 쓰게 돼 나 계획 있어 젤리도 사고 학원 끝나고 태권도 학원 끝나고 편의점에서 음료수도 사먹을 거야 그래 그런 것도 하고 그런 거는 이제 엄마가 주는 돈으로 충분하잖아 아니 충분해 맨날 아껴 먹는 거야 그렇게 아껴 사는 거야 엄마가 잘 갖고 있다가 너 대학 갈 때 줄게 왜? 너 그냥 그거 갖고 있으면은 그냥 홀랑 다 써버려 없어져 아닌데 줘봐 엄마가 갖고 있다가 대학 갈 때 고스란히 줄게 아아 그래? 응? 수입이 10만 원이니까 나는 그럼 예전부터 사고 싶었던 원피스를 사면 그게 4만 원이니까 6만 원 지출 원피스 4만 원 남은 6만 원은 저축하자 6만 원 은행 가서 저금해야지 4,000원 히히히히히 내 돈 10만 원 잘 있었니? 다시 잘 있어 으 으 으 싱는 원 싱만 원 한 번 더 볼까 잘 지냈니 오오오 너무 좋은 오늘의 용돈 10만 원 잘 있어 아 근데 이거 여기다 넣으면 뭔가 잃어버릴 것 같아 어디 좋은데 없을까? 아 나 아이패드 사야되는데 용돈 받은걸로는 아이패드 못사 아 애플펜슬도 사야되는데 너무 부족해 엄마 우리 삼촌네 안가? 응? 삼촌네? 우리 삼촌네는 안가는데? 이모네도 안가? 이모네도 안가는데? 아 두군데만 더 가자 친척없어? 누구없어? 내가 숨겨놓은 용돈을 찾아볼까요? 어디다 놨었지? 여기 아닌 것 같은데? 여기다 놨나? 여기다 놓은 것도 아닌데? 내가 용돈 어디다 숨겼지? 어디다 숨겼는지 모르겠어 pandemia 자 주사위가 여기에 있습니다 주사위 하겠습니다 아니면 부래에? 주사위는 어디에? 여기 두번째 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 과연 두 번째 없네 여깄지 그럼 이 돈은 제가 가져가겠습니다 한 번만 더 한 번만 더 아 만 원밖에 안 남았는데 올인하겠습니다 한 번만 더 네 주사위 가겠습니다 주사위 가겠습니다 주사위 가겠습니다 주사위는 어디에 세번째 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 과연 없다 여깄지 야 오리움 나 진짜 만 원만 빌려줘 아 싫어 누나가 2만 원으로 갚아줄게 지금까지 다 잃었잖아 아니야 아니야 지금까지 내가 해본 결과 수법을 알았어 확실히 이길 수 있어 이번에 진짜 제발 2만 원으로 갚아라 오 오케이 고마워 고마워 동생의 만 원 꿔서 얹고 2만 원 게임 자 주사위 주사위 가겠습니다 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 진짜 첫번째다 진짜 첫번째 과연 첫번째 없네 여긴네 아아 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 아 아아 아 아 아 아 아아 아 아 폐드 망신이여 폐드 망신 나 함께 생겼어 에이 망했어 내 돈 내 돈 준다며 돌려준다 그랬잖아 2만원으로 가야돼 아 미안해 저 하늘의 달처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지적이는 새처럼 산들 바람처럼